Καλά ημέρας. Οσήμερο εσαχτάρωσα το κεπίν, την μπαχτσάς λέγουμε, τα μπαχτσουβά μ'. Τα λέμαργα κλάδεψα τα και σα πιπέρ', τα πιπέρ' έκοψα τα τα πρώτα. Ατώρα εκλάδεψα τ' αφκακές τα φύλλα, εσείς πα έτσι να φτάτε, να κλαδεύετε τ' αφκακές τα φύλλα, για να μπορεί και φτάει βλάστηση καινούριο και να τρανεί, να γίνεται τρανό. Τ' αγκούρ' πα εκεί, απ' αφκά τα λέμαργα και τ' άγρια έκοψα τα, κλάδεψα τα και έσυρα σαχτάρ', σαχτάρ' είναι η στάχτη στα ποντιακά, σαχτάρ'. Σαχτάρ' είναι για απολύμανση και λίπανση, γιατί έχει συστατικά που χρειάζονται για το φυτό. Και αέτς πα, εκεί πα έβγαλε ντομάτα, αδά πα έβγαλε ντοματόπα μικρά, έτοιμα είναι. Τ' αφκακές όλα, όταν θα βγάλουνε, αούτο έν' το καινούρ'. Έτσι, απαδακές, όπως ελέπετε, εκεί πα εποίκανε, τα ντομάτας προοδεύουνε. Μια χαρά. Όλα είναι καλά. Σαχτάρωσαμε τα μπαχτσουβά μ', την μπαχτσά, και είμες ταμάμ. Όνταν ήτανε τα αγκούρ' για τους Σιριζέους. Έρθεν τώρα το τέταρτο μνημόνιο, τα τρανά τα αγκούρ' και τα στραβά τα αγκούρ' έχα τα για τις Σιριζέους και για τον Τσίπρα. Να τρώνε σα κολόπανα ατουνε και να ζορίσκουνταν. Και για τ' ατείντς που εψήφισαν πα ΣΥΡΙΖΑ, να τρώνε τ' αγκούρ' και να ζορίσκουνταν. Τέταρτο μνημόνιο θέλνατε, α τρώτε τ' εμάν τ' αγκούρ' τα στραβά.